އައްސަލާމު ޢަލައިކުމް. މިއުޅެނީ އަހަރެން ފޯނު މައްސަލަ ޖެހިގެން. ދެން މިހާރު ފޯނުގަ މިވާގޮތަކީ އެމްއައި އަރާފަ މި އިންނަނީ. ދެން ނުވެސް ހުޅުވޭ ދެނެއް. މިގޮތަށް އިންނަނީ އަބަދުވެސް. ދެން އަހަރެން ޔޫޓިއުބުގަވެސް ސާޗް ކޮށްލައިފިން. ދެން ވަރަށް މަސައްކަތް ކޮށްފިން ރަނގަޅު ކުރެވޭތޯ. ދެން ގިނަ މީހުން ބުނަނީ ސީޕީޔޫ މައްސަލައެކޭ. ދެން އަހަރެންނަކަށް ނޭނގެ ސީޕީޔޫ އެއީ ކޯޗެއްކަމެއް. އެހެންވެގެން އަހަރެން މިހާރު އަނެއް ސީޕީޔޫ އެއީ ކޯޗެއްތޯ ބަލަންވެގެން މިހާރު ހަލާކުވެފަ ހުރި ފޯނުތަކެއް ރޫޅާލައިގެން ސީޕީޔޫ ހޯދަން މި މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ ދެން ސީޕީޔޫ ފެނުނީމަ ދެން ކުރަންޖެހޭ މަސައްކަތް ދެން ކުރިއަށް ގެންދާނެ. ދެން މިވަގުތު އަހަރެން އަތުގަ ހުރި ޓޫލްސްއަކަށް ހުރީ މައިކްރޮސްކޯޕަކަށް، ވަރަށް ކުޑަކުޑަ މައިކްރޮސްކޯޕެއް. ދެން މީތި ބޭނުންކޮށްގެން ދެން ދަސްކުރަން މަސައްކަތް ކުރާނެ. ދެން އެކަމަކު މުސްތަގުބަލުގަ އަހަންނަށް ޓޫލްސް، ސީޕީޔޫ ރިޕެއާ ކުރާ ޓޫލްސް ލިބެން ބާއިރަށް މި މަސައްކަތް ވަރަށް ބޮޑަށް ދަސްވޭތޯ ބަލަން ވެގެން މަސައްކަތް މި ކުރަނީ. ދެން ފޯނުތަކުގަ މި ހުންނަ އައިސީތައް ނައްޓަން އަހަރެން މަސައްކަތް ކުރާނެ މިހާރު. އަދި އަހަރެންނަކަށް ނޭނގެ ސީޕީޔޫ އެއީ ކޯޗެއްކަމެއް. އެހެންވެގެން ދެން އަހަރެން މިހާރު މީ އައިސީއެއް ވާވަރު. ވަރަށް ކުޑަކުޑަ އެއްޗެއް ދޯ. ދެން މިއެއްޗެހި ނައްޓާލުމުގެ މަސައްކަތް މިހާރު ދެން ދާނެ. ދެން މިހާ ކުޑަކުޑަ އެއްޗެއް އަދި މީތި ރިޕެއާ ކުރުމުގެ މަސައްކަތް ވެސް އަދި ކުރިއަށް ދާނެ. ދެން އަހަރެން އަތްމައްޗަށް ޓޫލްސް ލިބުނީމަ، ދެން އަހަރެން މަސައްކަތް ދަސްވީމަ، ދެން ޔަގީންކަން ލިބުނީމަ މި ފޯނު ހަދަން ރޫޅާލެވޭނެ. މިހާރު ދެން މަސައްކަތް މި ސްޓާޓް މި ކުރީ. وإذ أخذنا ميثاقكم، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ކިބައިން މީސާޤު ހިއްޕެވިކަން ހަނދާން ކުރާށޭ. لا تسفكون دماءكم، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ މީހުން މަރައިގެން ނުވާނެ. ولا تخرجون أنفسكم من دياركم، އަދި ތިޔަބައިމީހުންގެ ބަޔަކު ތިޔަބައިމީހުންގެ ރަށުން ބޭރުކޮށްގެން ވެސް ނުވާނެ. ثم أقررتم، ދެން ތިޔަބައިމީހުން އެ ޢަހްދަށް އިޤްރާރުވި. وأنتم تشهدون، ތިޔަބައިމީހުން އެކަމަށް ހެކިވާ ޙާލުގަ. ثم أنتم، ދެން ހަމަ ތިޔަބައިމީހުން، هؤلاء، އޭ ތިޔަ ތިބަ މީހުންނޭވެ. تقتلون أنفسكم، ތިޔަބައިމީހުންގެ މީހުން މަރަތެ. وتخرجون فريقا منكم، އަދި ތިޔަބައިމީހުންގެ ބަޔަކު ނެރެތެ. من ديارهم، އެ މީހުންގެ ރަށުން. تظاهرون عليهم، ތިޔަބައިމީހުން އެ މީހުންގެ މައްޗަށް ގަދަވެގަންނަ ޙާލުގަ. بالإثم والعدوان، ފާފަވެރިކަމާ ޢަދާވަތްތެރިކަމުގެ ގޮތުން. وإن يأتوكم أسارى، އެބައިމީހުން ހިފި ހައްޔަރުވެގެންވާ ޙާލެއްގަ ތިޔަބައިމީހުން ކިބަޔަށް އަތުވެއްޖެއްޔާ، تفادوهم، ތިޔަބައިމީހުން ބަދަލު ދީގެން އެމީހުން ސަލާމަތް ކުރެތެ. وهو محرم عليكم إخراجهم، އެބައިމީހުން ރަށުން ބޭރު ކުރުމަކީ ތިޔަބައިމީހުންގެ މައްޗަށް ޙަރާމް ކުރެއްވިގެންވާ ކަމެކޭ. أفتؤمنون ببعض الكتاب، ފަހެ އެ ފޮތުގެ އެއްބަޔަށް ތިޔަބައިމީހުން އީމާން ވަނީ ހެއްޔޭ؟ وتكفرون ببعض، އޭގެ އަނެއްބަޔަށް ތިޔަބައިމީހުން ކާފިރުވެ. فما جزاء من يفعل ذلك منكم، ފަހެ ތިޔަބައިމީހުން ކުރެ އެގޮތަށް ކަންތައް ކުރާ މީހުންގެ ޖަޒާ ކަމުގައި ނުވޭ، إلا خزي في الحياة الدنيا، ދުނިޔޭގެ ޙަޔާތުގައި ދެރަކަމާ ނިކަމެތިކަން ލިބުން މެނުވީ. ويوم القيامة، ޤިޔާމަތް ދުވަހުގައި، يردون، އެބައިމީހުން ރައްދުވެވޭ ހުއްޓެ، إلى أشد العذاب، އެންމެ ގަދަފަދަ ޢަޛާބުގެ ކިބަޔަށް. وما الله بغافل، މާތްރަސްކަލާނގެ ޣާފިލްވެ ވޮޑިގެން ނުވެތެ، عما تعملون، ތިޔަބައިމީހުން ކުރާ ކަންތަކުން. أولئك الذين اشتروا الحياة الدنيا بالآخرة، އެބައިމީހުންނަކީ އާޚިރަތަށް ދުނިޔޭގެ ޙަޔާތް ގަތް ބަޔެކޭ. فلا يخفف عنهم العذاب، ފަހެ އެމީހުން ކިބައިން ޢަޛާބު ލުއިނުކުރެއްވޭ ހުއްޓޭ. ولا هم ينصرون، އަދި އެމީހުންނަށް ނަޞްރު ނުމެ ލިބޭ ހުއްޓޭ. ތަފްސީރު، އަދި ތިޔަބައިމީހުން އެއްބަޔެއް އަނެއްބަޔަކު ނުމަރާން ކަމަށާ، އެއްބަޔެއް އަނެއްބަޔަކު ރަށުން ބޭރު ނުކޮށް ޞުލްޙަ މަޞްލަޙަތުގައި އުޅުމަށް ތިމަން ރަސްކަލާނގެ ހިއްޕެވި ޢަހުދު ކަށަވަރު ހަނދާން ކުރާށޭ. އެ ޢަހުދުގެ އިޤްރާރުވެ، އެ މައްޗަށް ހެކި ތާއީދު ކުރުމަށްފަހުގައި ތިޔަބައިމީހުން އެވެސް އުވާލާފޫއެ. ދެން މިހާރު ތިޔަބައިމީހުން ވަރަށް ބޭފަރުވާ ގޮތެއްގައި އެއްބަޔަކު އަނެއްބަޔެއް މަރަނީއޭ. އަދި އެއްބަޔަކު އަނެއްބަޔެއް ރަށުން ވެސް ބޭރު ކުރަނީއޭ. އެއީ ފާފަވެރިވަނިވި ޢަދާވަތްތެރި ގޮތުންނޭ. ހަމަ ހުސް އަނިޔާއިންނޭ. އެހެންކަމާއެކުގައިމެ، އޭގެ ބަޔަކު އަނެއްބަޔެއްގެ އަތްމަތީގައި ހައްޔަރުވެފައި ތިބެއްޖެއްޔާ، ތިޔަބައިމީހުން ފިދިޔަ ދީގެން އެބައިމީހުން ސަލާމަތް ކުރޭތެ. ފަހެ އެއްބަޔަކު ރަށުން ބޭރު ކުރުމާ، އެމީހުން މެރުމާ މިކަންކަމީ ތިޔަބައިމީހުންގެ މައްޗަށް ޙަރާމްވެގެންވާ ކަންތަކެއް. މިހެން ކަން ހުރިއިރު، ތިޔަބައިމީހުން ފޮތުގެ އެއްބަޔަށް އީމާންވެފައި އަނެއްބަޔަށް ކާފިރުވަނީއޭ. މިއީ ފަހެ ކޮންފަދަ ކަމެއް ހެއްޔޭ؟ ތިޔަފަދަ އުޅުމެއް އުޅޭ ބަޔަކަށް ޙައްޤުވެގެންވާ ޖަޒާޔަކީ، މި ދުނިޔޭގެ ޙަޔާތުގައިވެސް އަބަދަށް ދެރަ ނިކަމެތި ޙާލުގައި ލެހެއްޓެވުމޭ. އާޚިރަތް ދުވަހުން ޢަޛާބުގެ ބާވަތްތަކުގެ ތެރެއިން އެންމެ ބިރު މޮޅު ޢަޛާބަކަށް ރައްދު ކުރެއްވުމޭ. ދެކިދަންނާށޭ، ވިސްނާ ފިކުރު ކުރާށޭ. ތިޔަބައިމީހުންގެ ތިޔަ ޢަމަލުތަކަކަށް މާތްރަސްކަލާނގެ ޣާފިލްވެ ވޮޑިއެއް ނުގަންނަވައޭ. މިބައިމީހުންނަކީ އާޚިރަތުގެ ނިޢުމަތްތަކުގެ މައްޗަށް ދުނިޔަވީ ޙަޔާތް ޚިޔާރުކޮށްފި ބަޔެކޭ. ނަރަކައިގެ ޢަޛާބުގައި އެމީހުންގެ މައްޗަކަށް ލުއިކަމެއް ނެތޭ. އަދި އެ ޢަޛާބުގެ ކުރިމަތީގައި އެއްވެސް ނާޞިރެއް އަދި އެހީތެރިއެއް އެބައިމީހުންނަކަށް ނުވާ ހުއްޓޭ. ولقد آتينا موسى الكتاب، ތިމަންރަސްކަލާނގެ މޫސާގެފާނަށް ފޮތް ދެއްވީމޭ. وقفينا من بعده بالرسل، އެކަލޭގެފާނަށް ފަހުގައި ތިމަންރަސްކަލާނގެ ވަކިވަމޭ އަދު ދުނިޔެ ދޫކޮށް، ލާބަޔަށް އެދި ދެން ހުރީމޭ. އެކުގަވާނެ ތެދުވެރިންނާ ޞާލިޙުން ވެސް ގާތުގަ. ވަކިވަމޭ އަދު ދުނިޔެ ދޫކޮށް، ލާބަޔަށް އެދި ދެން ހުރީމޭ. އެކުގަވާނެ ތެދުވެރިންނާ ޞާލިޙުން ވެސް ގާތުގަ. ފަރުޟުވީ ޢައިން ކަމުގަ ހަނގުރާމަ، ގެއްލުމެއް ނެތް މައިވި ވިޔަފާރި، އިރުގެ ހޫނުގަ ވެސް ދިފާޢީ ކަލިމަފުޅު މާތް އަދު ޤިތާލްގަ. ވަކިވަމޭ އަދު ދުނިޔެ ދޫކޮށް، ލާބަޔަށް އެދި ދެން ހުރީމޭ. އެކުގަވާނެ ތެދުވެރިންނާ ޞާލިޙުން ވެސް ގާތުގަ. މާފުދޭށޭ ކުށްކުރީމޭ، ދުނިޔެ ދޫކޮށް ނުދެވެނީސް ވެސް މާ